여러분, 류밍입니다. 오, 주시하요? 시간 겁나 오랜만이지? 아, 혀 꼬는 거 봐. 판타스틱. 윤호 안녕. 저 윤호야, 그 뒤에 하트는 뭐야? 설마 아니겠지? 아, 그렇지? 다행이다. 얘들아, 나도 같이 공부하자. 나 진짜 사회 폭망이잖아. 아, 알았어. 통내용 알려줘. 저 끌게요. 안녕하세요. 기분이 애매모호한 실시간 킨 주신입니다. 야, 거기까지 맞을 테니까 더 오글거리는 짓 하지 마라, 제발. 뭐, 민씨 하이하이. 저 자식이 그냥 개구라친 줄 알았는데 진짜였음. 그래서 사귐. 개수로가 자빠졌네. 나 쟤랑 사귀기 전까지 못소리였어. 가짜야. 야, 류민, 너가 윤호 좋아하는 걸 알겠는데 네가 여우짓해서 너한테 윤호 뺏은 것도 아니고 꼬리친 것도 아닌데 왜 난리 부렸어야. 아이고, 저 합성 삘이네. 에. 지가 고백해놓고는 난 상관없음. 근데 증거는 한번 보자. 야, 류민 가져와. 야, 이것들아, 일단 저 사진 합성이야. 멍청이들아. 봐봐, 두 개 말풍선 테마가 다르잖아. 야, 그리고 너 류민 자기소개 아주 잘하더라. 여고 꼬리치고 너는 이번에 자기가 하는 수법을 남에게 돌리기까지 했네. 아이고, 우리 류민 그 잘했어요. 그리고 윤호 니는 그것도 자세히 확인 안 하고 사람 판단할래? 그럼 숟가락에 케첩 묻힌 거 보고 살인범이라고 할 거야? 아휴, 야, 류민 넌 반성이나 해. 네가 이거 당하면 소리 좋겠냐고. 만약 네가 당하면 소리 지르고 울고 난리고 아니었어. 내가 멘탈 있으니까 이 정도지. 너 완전 기대해. 내가 완전 학교생활 유튜브 생활 다 망하게 해줄게. 그리고 네 구독자 너 나랑 단짝이어서 내가 특별히 홍보해준 거였어. 즉 네 구독자는 전부 다 내 구독자라는 거 저격하면 네 자동으로 계속 하게 돼 있어. 그리고 나 우리 학교 짝인 거야. 내 학교에서 손 보태리고 학폭에 올린 수고. 사고 안 받아. 저 끌게요.